নমস্কার, দেখছেন নিউজ 18 বাংলা। আমি অতনু রয়েছে আপনার সঙ্গে। প্রথমে যে খবরে নজর রাখবো, সুন্দরবন কোস্টাল থানায় ব্যাপক উত্তেজনা। তৃণমূল সমর্থকদের বিরুদ্ধে ইট বৃষ্টির অভিযোগ। রাজনৈতিক সংঘর্ষে ধৃত 4 তৃণমূল কর্মী, যাদের ছাড়াতে গেলে উত্তেজনা সৃষ্টি হয় এবং ইটের ঘায়ে বেশ কয়েকজন পুলিশ কর্মী জখম হন। 4 জনকে আটক করা হয়। ক্যানিং এর এসডিপিও দেবী দয়াল কুণ্ডুর নেতৃত্বে ঘটনাস্থলে বিশাল পুলিশ বাহিনী। সুন্দরবন কোস্টাল থানার ঘটনা। তৃণমূল সমর্থকদের বিরুদ্ধে ইট বৃষ্টির অভিযোগ। রাজনৈতিক সংঘর্ষে ধৃত 4 তৃণমূল কর্মীকে ছাড়াতে গিয়েছিলেন এই তৃণমূল সমর্থকরা এবং তখনই ইট বৃষ্টি করা হয়। অনুপ বিশ্বাস প্রতিনিধি আমাদের সঙ্গে এই মুহূর্তে টেলিফোনে রয়েছেন। অনুপ, ক্যানিং এর এসডিপিও দেবী দয়াল কুণ্ডুর নেতৃত্বে ঘটনাস্থলে বিশাল পুলিশ বাহিনী গিয়েছে এবং তারপরের পরিস্থিতি কি? দেখো, ইতিমধ্যে এলাকায় ধরপাকড় শুরু হয়েছে। ধরপাকড়ের ফলে প্রায় 7 জন তৃণমূল কর্মীকে আটক করা হয়েছে জিজ্ঞাসাবাদের জন্য। কি কারণে থানায় তারা ইট বৃষ্টি শুরু করেছিল। এই ইট বৃষ্টির ফলে প্রায় 10 জন তৃণমূল পুলিশ কর্মী আহত হয়েছে। তাদের প্রাথমিক চিকিৎসাও করা হয়েছে। তার ফলে এলাকায় উত্তেজনা থাকায় পুলিশ পিকেট বসানো হয়েছে এবং ধরপাকড় করা হচ্ছে। এবং এই যে গত কয়েকদিন আগেই তৃণমূলের অনুপ শোনা যাচ্ছে? অনুপ বিশ্বাস প্রতিনিধি। হ্যাঁ অনুপ, শুনতে পাচ্ছি আমরা। পুলিশ দুই পক্ষের 6 জনকে আটক করে। আটক করলে তাদের থানায় নিয়ে আসা হয়। তাদের ছাড়ানোর চেষ্টা করে তৃণমূল কর্মীরা। সেই নিয়ে আজ সকালবেলায় যখন সুন্দরবন কোস্টাল থানায় তারা আসে, সেখানে পুলিশকে লক্ষ্য করে ইট ছোড়া হয়। ইটের আঘাতেই আহত হয় মহিলা পুলিশ সহ প্রায় 10 জন। তারপরে তাদের সেখান থেকে প্রচুর পুলিশ বাহিনী আসে ক্যানিং এবং ঝড়খালি এবং বাসন্তী ও গোসাবা থেকে। দেবী দয়াল ক্যানিং এসডিপিও দেবী দয়াল কুণ্ডুর নেতৃত্বে এলাকায় টহল দেয় সেই পুলিশ। তারা ইতিমধ্যে যে এই যে ঘটনা ঘটিয়েছে সেটা কি কারণে ঘটিয়েছে তার তদন্ত করছে। ধন্যবাদ অনুপ। প্রতিনিধি অনুপ বিশ্বাস যেমন আমাদের জানালেন, ঠিক কি ঘটনা ঘটেছিল সুন্দরবন কোস্টাল থানার এসআই AK হালদার কি বলছেন? আমার হাঁটুতে ইট মেরেছে, কোনো ইট মেরেছে, যারা ভালো তারা কারা? এই কারা ইট মেরেছে, যারা ভালো তারা কারা? তৃণমূল সমর্থিত তারানগরের রেড করে 6 জন আসামি তোলা হয়েছে একটা গোলমালকে কেন্দ্র করে। সেই আসামিরা জোর করে ছাড়িয়ে নিচ্ছে। অঞ্চলের তৃণমূলের যেসব কর্মী আছে তারা হঠাৎ 50-60 জন 100 জন প্রায় এসে আক্রমণ করে থানার সামনে গেটে আমরা দাঁড়িয়েছিলাম। হঠাৎ আমাদের মাথায় ইট মারে। আজকে মিটিং ছিল, ওদের আনসার এসে 2-5 জন নেতৃত্বে থানায় মিটিং করার কথা ছিল। হঠাৎ থেকে ওরা 100 জন মতো সবাই হাতে ইট নিয়ে যায়, থানায় ইট মারা শুরু করে। পুলিশের দাবি যারা এই ঘটনা ঘটিয়েছে তারা তৃণমূল সমর্থক। তৃণমূল বিধায়ক জয়ন্ত লস্কর কি বলছেন? এটা সম্পূর্ণ মিথ্যা ঘটনা। কালকে সন্ধ্যায় 2 পক্ষকে ধরে নিয়ে গেছিল বিজেপি। তারা বিভিন্ন জায়গা থেকে লোকজন সংগঠিত করে তাদের যে RSS পার্টির লোকজন এবং বিজেপি তারাই গিয়ে সম্পূর্ণ আজকে থানা ভাঙচুর করেছে বা মারামারি, পুলিশের মারামারি যা কিছু করেছে, পুলিশের উপর অত্যাচার যা কিছু করেছে বিজেপির লোকেরা, তৃণমূলের লোকেরা এর সঙ্গে কেউ জড়িত নয়। তৃণমূল নেতা ফিরহাদ হাকিমের দাবি পুলিশের মতোই তদন্ত করবে। এটা আমি ঠিক জানি না। করলে পুলিশের কাজ করবে। ল উইল টেক ইজ ওন কোর্স। মমতা ব্যানার্জি বারবার বলেছেন তৃণমূল, বিজেপি, কংগ্রেস, SUCI কেউ ছাড়া পাবে না। আইন ভাঙলে কঠোর শাস্তি। শিবসেনার সঙ্গে সংঘাতের মাঝেই মহারাষ্ট্রের রাজ্যপালের সঙ্গে দেখা করলেন কঙ্গনা রানাওয়াত। রাজভবনে গিয়ে রাজ্যপাল ভগৎ সিং কোশিয়ারির সঙ্গে সাক্ষাৎ। রাজ্যপালের সঙ্গে সাক্ষাতের পর কঙ্গনা বলেন, আশা করি সুবিচার ও ন্যায় পাব। রাজ্যপাল আমাদের অভিভাবক। রাজ্যপালের সঙ্গে আছে দেখা করতে যান কঙ্গনা রানাওয়াত। শিবসেনার সঙ্গে যে সংঘাত, সেই সংঘাতের আবহের মধ্যেই রাজ্যপালের সঙ্গে আজ দেখা করতে যাওয়া যা অত্যন্ত গুরুত্বপূর্ণ। এর আগে কর্ণী সেনার সঙ্গেও দেখা করেন, কর্ণী সেনার মুখপাত্রের সঙ্গে দেখা করেন, কর্ণী সেনার নেতাদের সঙ্গে কথা বলেন তিনি এবং তারপর রাজ্যপালের সঙ্গে দেখা করতে যান এবং রাজ্যপালের সঙ্গে সাক্ষাতের পর কঙ্গনা বলেন, So I had a meeting with His Excellency the Governor of Maharashtra, Bhagat Singh Koshyari, और मैंने उनसे मुझे जो भी मेरे साथ अन्याय हुआ है उसके बारे में बात की। वो हमारे सबके गार्डियन हैं यहाँ पे एंड जिस तरह से मेरे साथ सुलूक हुआ है उस बारे में मैंने वही बात की। वही हमारी आज ब्रीफ जो भी मीटिंग हुई उसके बारे में मैंने उन्हें बताया एंड
आई होप कि जस्टिस बी गिवन टू मी, ताकि जो हमारे देश के जो लोग हैं और जो बच्चियां हैं खासकर उनका जो फेथ है वो सिस्टम में रिस्टोर हो। और मैं कोई पॉलिटिशियन तो हूँ नहीं और मेरा कोई पॉलिटिक्स से लेना देना तो है नहीं। एज अ कॉमन पर्सन, एज अ सिटीजन, एज समबडी हु हैज़ started from a scratch in this city which has given me so much, आज अचानक से जब मेरे साथ ऐसा अभद्र व्यवहार हुआ है तो आई एम वेरी मच प्रिविलेज्ड। और ये मेरे भाग्य हैं कि गवर्नर सर ने मुझे एक बेटी की तरह सुना और मेरी जो भी है मुझे सहानुभूति दी, और मैं ये उम्मीद करती हूँ कि मुझे न्याय मिलेगा। धन्यवाद। मुंबई এছাড়াও কঙ্গনা রানাউতের বক্তব্য, যে ঘটনা তার সঙ্গে ঘটেছে তাতে তিনি ব্যথিত। তিনি পুরো ঘটনা ব্রিফ করেছেন রাজ্যপালকে। তিনি জানালেন। আমাদের সঙ্গে এই মুহূর্তে মুম্বাইয়ের সিনিयर एसोसिएट एडिटर अमित राय রয়েছেন। अमित, एक तरफ शिवसेना के साथ आंकड़ा, इसी के बीचों बीच गवर्नर से बातचीत कितना महत्वपूर्ण है? देखिए, निश्चित तौर पे ये कार्यक्रम जो था 2 दिन पहले ये पूर्व निर्धारित कार्यक्रम था। 4:30 बजे का समय मिला हुआ था और कंगना रनावत ने अपने ऊपर हुए अन्याय की सारी जानकारी दी। उन्होंने बताया किस तरह से जो है बीएमसी ने जो है नोटिस भेजा और हमें 7 दिन का समय भी नहीं दिया और तोड़फोड़ कर दी, करोड़ों का नुकसान हुआ है। उसकी भरपाई की भी मांग जो है कंगना ने राज्यपाल से की है और ये कहा है कि जिस तरह से बेटियों को सम्मान मिलना चाहिए उस तरह से बेटियों का सम्मान होना चाहिए, ताकि एक आदर्श जो है आगे चलकर जो स्थापित हो। और उन्होंने ये भी कहा कि एक बेटी की तरह जो है राज्यपाल ने जो है मुझे भरोसा दिलाया है, मेरी बातों को जो है सुना है और निश्चित तौर पे जो इसमें आगे जो है कार्रवाई हो सकती, क्योंकि जब तोड़फोड़ हुई थी तो राज्यपाल ने अपनी नाराजगी व्यक्त की थी और अजय मेहता जो सलाहकार हैं सीएम उद्धव ठाकरे के, उनसे जो है इस पूरे मामले की रिपोर्ट जो है मांगी थी कि आखिरकार ऐसा क्यों हुआ, क्यों तोड़फोड़ की गई। तो आज जिस तरह से कंगना ने मुलाकात की यहाँ पे राज्यपाल भगत सिंह कोश्यारी, निश्चित तौर पर कह सकते हैं आगे चल के राज्यपाल जो है कोई कड़े कदम जो इस मामले में उठा सकते हैं। अमित, इसी दौरान जानना चाहेंगे कि इसके पहले कर्णी सेना का जो प्रेसिडेंट है उनसे भी बातचीत हुआ था कंगना रनावत का, उस बारे में जानना चाहेंगे आपसे। देखिए, कर्णी सेना शुरू से ही सपोर्ट कर रही है। जब जैसे ही 9 तारीख को मुंबई आई थी कंगना, एयरपोर्ट पर भी उनके जो है सैकड़ों कार्यकर्ता पहुंचे थे और उनके घर तक लाने में भी सैकड़ों कार्यकर्ता साथ में थे। इसलिए उन्होंने मुलाकात की कि हम आपके साथ हैं। और शायद ये भी खबरें आ रही कल जो है कंगना मुंबई से निकलने वाली है। आखिर कहाँ जा रही है ये नहीं पता, क्योंकि उनकी पीआर टीम से बात करने की कोशिश की गई, लेकिन सुरक्षा के मद्देनजर जो है उन्होंने ये नहीं बताया कि आखिरकार वो कहाँ जा रही। लेकिन कल जो हमारे पास खबर है कि वो निकलने वाली है, उसी के मद्देनजर मुलाकात हुई कि कल भी कर्णी सेना जो आपके साथ मुंबई में खड़ी रहेगी। अमित, इसी बीचों बीच जानना चाहेंगे महाराष्ट्र के सीएम जो है चीफ मिनिस्टर उद्धव ठाकरे, उनका क्या वर्षन है? देखिए, उन्होंने साफ तौर पे कहा है अपने आज के संवाद में कि महाराष्ट्र को बदनाम करने की कोशिश की जा रही है। मेरे पास सारे सवालों के जवाब हैं, ऐसा नहीं कि मैं जवाब नहीं दे सकता, लेकिन मैं अभी कोरोना पे बात करूंगा, आने वाले समय में इसका जवाब दूंगा। तो जो महाराष्ट्र को बदनाम करने की कोशिश की जा रही है तो निश्चित तौर पे जो है कंगना रनावत पे ही उन्होंने नाम न लेते हुए निशाना साधा है। हालांकि अभी संजय राउत से बात चल रही थी मीडिया में, संजय राउत ने कहा कि कंगना रनावत चैप्टर हमारे लिए खत्म हो गया है, अब हम इस बारे में कोई भी बातचीत नहीं करना चाहते हैं। तो निश्चित तौर पर जो उन्होंने आरोप लगाया कि महाराष्ट्र को बदनाम करने की कोशिश की जा रही है, वो बदनामी जो कंगना रनावत द्वारा ही हो रही है, शिवसेना का साफ तौर पे कहना है। जी शुक्रिया। मुंबई सीनियर एसोसिएट एडिटर अमित राय আমাদের জানাচ্ছিলেন কঙ্গনাকে নাম না করেই আক্রমণ করলেন উদ্ধব ঠাকরে এবং মহারাষ্ট্রের বিরুদ্ধে চক্রান্ত চলছে বলে তিনি দাবি করছেন এবং তিনি বলছেন যে তার কাছে উত্তর নেই এমন নয়, কিন্তু তিনি চুপ করে রয়েছেন, যে কোনো ঝড়ের সম্মুখীন হতে তিনি প্রস্তুত। এরই মাঝে কর্ণী সেনার মুখপাত্র কর্ণী সেনা প্রেসিডেন্ট সভাপতি তার সঙ্গে দেখা করেন কঙ্গনা রানাওয়াত এবং কঙ্গনা রানাওয়াত তারপর রাজ্যপালের সঙ্গে দেখা করেন এবং জানান রাজ্যপালকে তিনি জানিয়েছেন তিনি কোনো রকম প্রস্তুতি পাননি, তাকে নোটিশ ধরানোর সঙ্গে সঙ্গেই বিএমসি যে পদক্ষেপ করেছে তাতে তিনি ব্যথিত। मुझे जो भी मेरे साथ अन्याय हुआ है उसके बारे में बात की। वो हमारे सबके गार्डियन हैं यहाँ पे एंड जिस तरह से मेरे साथ सुलूक हुआ है उस बारे में मैंने वही बात की, वही हमारी आज ब्रीफ जो भी मीटिंग हुई उसके बारे में मैंने उन्हें बताया। एंड आई होप कि जस्टिस बी गिवन टू मी, ताकि जो हमारे देश के जो लोग हैं और जो बच्चियां हैं खासकर उनका जो फेथ है वो सिस्टम में रिस्टोर हो। और मैं कोई पॉलिटिशियन तो हूँ नहीं और मेरा कोई पॉलिटिक्स से लेना देना तो है नहीं। एज अ कॉमन पर्सन, एज अ सिटीजन, एज समबडी हु हैज़ स्टार्टेड फ्रॉम अ स्क्रैच इन दिस सिटी विच हैज़ गिवन मी सो मच, आज अचानक से जब मेरे साथ ऐसा अभद्र व्यवहार हुआ है तो आई एम वेरी मच प्रिविलेज्ड। और ये मेरे भाग्य हैं कि गवर्नर सर ने मुझे एक बेटी की तरह सुना और मेरी जो भी है मुझे सहानुभूति दी और मैं ये उम्मीद करती हूँ कि मुझे न्याय मिलेगा।
এরই পাশাপাশি একবার শুনে নেব শিবসেনার সাংসদ সঞ্জয় রাউত তিনি এই মুহূর্তে তিনি কি বলছেন। তিনি বলছেন যে অবসরপ্রাপ্ত নেভি অফিসার যার উপর হামলা হয়েছিল সে প্রসঙ্গে তিনি কথা বলছেন। কি বলছেন তিনি? देखो, आदर जो होता है दोनों तरफ से होना चाहिए। आप कुछ भी करेंगे और लोग चुप बैठेंगे, मैं मानता हूं राज्य या देश के किसी भी निरपराध व्यक्ति के ऊपर इस प्रकार से हमला नहीं होना चाहिए। मैं ये मानता हूं, हमारी सरकार भी मानती है, उद्धव ठाकरे साहब भी मानते हैं, सबको जीने का अधिकार है, शांति से जीने का अधिकार है। लेकिन आप लोग माहौल बिगाड़ रहे हो और आपके पीछे कौन है ये सबको मालूम है, राजनीतिक दल है, कौन से फोर्सेस है। आप पहले आप अपने अंतरात्मा में झांक कर देखिए कि मैं क्या अपराध किया है। मेरी संवेदना है उस व्यक्ति के साथ जिसके ऊपर हमला हुआ है, मैं सख्त उसका विरोध करता हूँ। और महाराष्ट्र में कानून की सरकार है, कानून का राज्य है, तुरंत वो लोगों को पकड़ा है, तुरंत न्यायालय के सामने हाजिर किया है। तो उनके सवाल पर आप सांत्वना देंगे क्योंकि आप पार्टी के बड़े कद के नेता हैं, आलोचना हो रही है लेकिन सरकार में आप हैं तो कानून व्यवस्था को मेंटेन करना। कानून व्यवस्था मेंटेन करने का मतलब क्या होता है आपको मालूम है? जब कोई अपराध होता है तो तुरंत उस अपराधी को पकड़ना, अपराध को रोकना, ये भी कानून का काम है। लेकिन पूरे देश में यही कानून, एक ही कानून है। महाराष्ट्र में अलग कानून और राज्य में अलग कानून नहीं होता है। করণের রাধাচূড়া এবার ফুল ফোটাবে রাজভবনে। 1-2 করে হাফ সেঞ্চুরি পার করে এখনো রঙিন জীবনে কংগ্রেস, বামফ্রন্ট, তৃণমূল 3 সরকার গঠনের সাক্ষী রাধাচূড়ার দ্বিতীয় ইনিংসের শুরু একটু দূরে রাজভবনে। ইস্ট ওয়েস্ট মেট্রোর মহাকরণ স্টেশন তৈরির জন্য সরতে হচ্ছে রাধাচূড়াকে। শুক্রবার ডালপালা ছিঁটে ফেলা হয়, আপাতত ট্রাকেই রাখা হয়েছে রাধাচূড়াকে। শিকড় বাঁচিয়ে গাছের জলীয় অংশ সতেজ রাখতে দেওয়া হয়েছে ওষুধ। শীঘ্রই রাজভবনের উত্তর গেটের দিকে বসানো হবে গাছটিকে। ওকে ছোট করা হবে নিয়ে যাওয়ার জন্য, তারপর ওর মধ্যে ওষুধ লাগানো হবে, তারপর গোড়া খুঁড়ে এখান থেকে রাজভবনে নিয়ে যাওয়া হবে। ওষুধ তো যেখানে যেখানে কাটা হয়েছে ওখানে আর রুটের মধ্যে লাগানো হবে। এখন এই গাছটিতে বিভিন্ন মেডিসিন লাগিয়ে সেটাকে যতটা সম্ভব তার মধ্যে জলীয় যে অংশ সেটাকে বজায় রাখা এবং খুব দ্রুত সেটাকে প্রতিস্থাপিত করা। রাজভবনে এই গাছ ফের নতুন করে প্রাণ পাবে বলে সচেষ্ট হয়েছে মেট্রো কর্তৃপক্ষ। ক্যামেরায় পিন্টু সরকারের সঙ্গে অর্ণব হাজরা, নিউজ 18 বাংলা, কলকাতা। রবিবারের সকালে আগমনীর বার্তা, কাঁসর ঘণ্টা বাজিয়ে ধুমধাম করে খুঁটি পুজো আদি বালিগঞ্জ সর্বজনীনে। এবছর 94 বছরে পড়ল বালিগঞ্জ সর্বজনীনের পুজো। করোনাকালে পুজোর বাজেট কমলেও উৎসাহে ভাটা নেই। স্বাস্থ্যবিধি মেনেই পুজোর প্রস্তুতিতে বালিগঞ্জ সর্বজনীন। বিরাট অনুষ্কার সংসারে নতুন অতিথি আসছে, নিজেই বেবি বাম্পের ছবি প্রকাশ করলেন অনুষ্কা শর্মা।